거리에 가로등 불이 하나둘씩 켜지고 검붉은 노을 너머 도화루가 저물든 왠지 모든 것이 꿈길 같아요. 유리에 내 모습 뭘 찾고 있는지 뭐라 말하려 해도 기억하려 하여도 허한 길만 뒤돌아와요. 사랑이 슬픈 추억은 소리 없이 흩어져 잊은 그대 모습도 함께 난 사람도 더딘 시간 속에 잊혀져가요. 더딘 시간 속에 The afterglow of this daily war. I need so much more than just holy water. The wind is roaring my heavy song. It's been way too long since I almost caught her.
내일 아침에 영화로 내려간다 했는데 해지를지 모르겠네. 앞에는 바닷가인데 낚시를 못하게 해요. 예전에는 여기서 낚시를 했는데 지금은 다음 습관이 줄줄이 나네요. 아, 채로 80마리인데? 와. 오프 캠핑은 생각보다는 여름행이 좋을 것 같네요. 백패킹은 그냥 뭐 산에서 가는 거니까 나 혼자 가도 되는데 오토 캠핑 오니까 남들은 2명, 3명 이렇게 딱 시키려고 하는데
나온다 이 덩그러니 있을니 술렁하네. 차박이고 위에가 두팽 치는거 그러네. 지금 여기 게스트팀 이런거 왔어요. 텐트들이 전부 다 집채만해. 예전에 학창시절 생각나네요. 그때는 지금처럼 이런 자가용이 전혀 없었죠. 버스를 타고 이 부산길에 달렸어. 참 그게 낭만이었는데 지금 생각해보면요 지금은 참 쉽습니다. 차에다 모든 장비를 싣고 이렇게 참 멋지네요. 요즘은 이렇게 오토 캠핑장들이 잘 돼 있어가지고 뭐 그렇게 수고스럽게 안 했대요. 예전에는 그 그래서 많은 백패킹이고 많은 오토 캠핑이고 그런 것 같아. 힘든 줄 모르고 그래 다녔는데 세월이 많이 흘렀네. 밥이 다 된 것 같은데 백패킹만 안에다가 오토 캠핑을 이렇게 왔는데 저런 게 잘 안 되네요. 여기는 지금 새벽 3시가 다 돼갔는데 잠도 안 자고 오고 시끄러워요. 원래 오토 캠핑장 이런 거 아닌데 힘드네. 여자분이 많이 사납네요. 남자가 꼼짝을 못하네. 에휴, 잠 좀 자요.